안녕하세요. 히히. 실시간 낀 햇빛보다 눈부신 햇빛입니다. 모두 햇빛 땡땡채 다운받으셨나요? 오늘이 마지막 루나눔이니까 어서 가져가세요. 신비하잉. 나도 봤어? 오늘 3시까지만 무료 나눔이고 내일부터는 유료야. 원래 일주일만 할 생각이었으니까. 그리고 제작비가 꽤 나가서서 아무리 좋게 봐도 손해더라고. 그래서 3,500원 말고 2,500원이라도 팔려고. 다현님 아니에요. 오늘 3시에 이벤트 마감될 거야. 지금 받으세요. 아니요. 2차 배포시 법으로 처리합니다. 그래줘 언니. 아니에요. 아직 무료 기간이니까 괜찮아요. 네, 수정하고 오겠습니다. 바이바이. 안녕하세요. 햇빛보다 눈부신. 짜증나. 누가 제 햇빛 쨍쨍채를 불법 무료 공유했더라고요. 그러니까요. 제 무료 링크는 100분도 안 오셨으면서. 그런가요? 짜증나네요. 감사합니다. 대충 팸. 누가 본법 링크 들어가 봐야지. 뭐야, 오신비? 신비 본명? 얘가 진짜. 다시 돌아왔습니다. 기분 더럽네요. 가인하이 이러쿵 저러쿵. 미치고 파치고 쏘시다가 라면 먹고 라치는 거. 야, 너야말로 나한테 할 말 없어? 뭐래 진짜 개소리도 찰지게 한다. 찹쌀떡이자? 알아 보여. 나 오신비가 내가 베낀 거잖아. 그건 뭐시기 저시기 물은 기억이 있고 썰라썰라를. 맞다. 오신비도 우리 말고 친구 없지? 우리 한 달이면 중학교 올라가는데 가림이가 언니들 인맥 쩌는 거 알지? 네 실체를 좀 까발릴게. 말고도 너 내 폰트 덕에 유튜브 구독자도 5천만 됐는데 저격할게. 실컷 망해봐. 내가 아는 1만 명 언니한테 부탁할게. 넌 진짜 글러 먹었구나. 햇빛 챙기치는 내가 가지던 말도 맘대로 해. 네가 이용해 먹던 폰트 다시 가지기도 싫다.